감사합니다. 옆에 분에게 인사하겠습니다. 예수는 그리스도이십니다. イエスはキリストです。 그리스도는 모든 문제 해결자십니다. キリストはすべての問題の解決者です。 오늘 요한복음 9장은 예수님께서 행하신 기적 중에서 여섯 번째, 요한복음에는 7가지의 기적이 나타나는데 여섯 번째 기적이 나타난 내용입니다. ヨハネの福音書ではイエス様の奇跡が7つ行われるのですが、今日の本文にはその6つ目の奇跡の内容です。 예수님은 사람으로서는 할 수 없는 엄청난 기적들을 많이 행하셨습니다. イエス様は人間には到底できないたくさんの奇跡を行われました。 그 기적을 행하신 이유가 있습니다. その奇跡を起こされたことには理由があります。 첫 번째는 바로 예수님 자신이 하나님이신 것을 알리기 위해서 행하신 것입니다. まず一つ目はイエス様ご自身が神様であることを証明するために奇跡を行われました。 요한복음 2장에 물로 포도주로 만드는 기적은 하나님만이 할 수 있는 기적이었습니다. ヨハネ2章ではカナの婚礼で水をブドウ酒に変えましたが、これは神様だけができることです。 빵 5개로 보리떡 5개로 5천 명 2만 명 먹일 수 있는 것도 하나님만 할 수 있는 일입니다. また6章で5つのパンと2匹の魚で成人男性だけで2000人を食べさせることができたのは、5000人を食べさせることができたのは神様だからこそできたことです。 오늘 나와 있는 이 기적도 눈을 뜨지 못하는 눈이 맹인인 이 사람이 눈을 뜨는 그런 기적도 하나님만 할 수 있는 기적입니다. また今日の本文で起こされた生まれつきの盲人の目を開かせるこの奇跡も神様だからこそおできになったことです。 근데 또 기적을 행하신 이유가 또 하나가 있습니다. しかしこれらの奇跡を起こされたことにはもう一つ理由があります。 주님께서 하시고자 하는 것을 우리들이 다 믿고 알 수 있도록, 즉 구원을, 예수님의 구원을 우리가 알 수 있도록 하기 위해서 기적을 행하셨던 것입니다. それはイエス様の救いを私たちが知ることができるようにするためでした。 예수님은 빛이라고 본인이 말씀했어요. イエス様はこう言われました。私は光である。 요한복음 1장 또 4절에는 사도 요한은 예수님 빛이라고 설명을 했습니다. またヨハネ1章4節でも使徒ヨハネがこう言いました。この方は人の光であった。 빛이라고 말만 해서는 그것은 참 진리라고 볼 수는 없습니다. でも自分が光であるというだけではそれが本当かどうか真理であるか分かりません。 정말 빛으로 오신 구원자라는 것을 우리가 알 수 있도록 하기 위해서 주님은 이런 엄청난 기적을 행하셨던 것입니다. そこでイエス様が本当に命を与えるために来られた光であるということが分かるようにイエス様はこういった奇跡を行われたわけです。 눈을 들지 못해 눈이 없는 그 맹인이 눈을 볼 수 없는 맹인이 눈을 뜬 것은 구약 성경에는 한 번도 없었습니다. このように今日の本文のように生まれつきの盲人が癒されて目が見えるようになるという奇跡は旧約聖書では一回も起こったことがありませんでした。 맹인이 눈을 뜨는 것은 엄청난 기적이에요. 盲人の目が開くというのはものすごい奇跡です。 그 안에 그 기적 안에 엄청난 이 하나님의 메시지가 있습니다. ですからこの奇跡の中には神様からの大きなメッセージがあります。 오늘 그 메시지를 우리가 붙잡고 한 주간 응답받아야겠습니다. どのようなメッセージが込められているか、それをしっかり掴んで1週間答えられていきたいと思います。 첫 번째는 모든 인간은 이 영적으로 이 눈이 어둡고 운명과 저주 속에 있다는 것을 알려주시 하는 것입니다. まず一つ目に我々人間は誰もが霊的に生まれつきの盲人であり誰もが運命と呪いにとらわれているということです。 예수께서 길을 가실 때에 날 때부터 맹인된 사람을 보신지라. 9章1節またイエスは道の途中で生まれつきの盲人を見られた。 이 사람만이 맹인이 아니라 모든 인간은 영적으로 눈이 어두운 맹인이라는 것을 주님은 알려주시기 위한 것이었습니다. 盲人というのはこの人に限ったことではありません。我々全人類が盲人であることをイエス様はおっしゃっているのです。 인간은요 어디서 와서 어디로 가는지도 모르고 삽니다. 人間は自分がどこから来てどこへ行くのかも分からず生きています。 지금 마귀의 종이 되고 이 죄인이고 앞으로 지옥 갈 것도 모르고 삽니다. 今自分が悪魔の奴隷で罪人でこの先には地獄に行くということも分からないでいます。 자기 문제를 진짜 아무것도 아닌 것에 맡겨서 그것을 해결하려고 하는 것이 인간입니다. そして自分にある問題を本当に何でもないような迷信にすがって何とか解決しようとしているのが人間です。 우상에게 이 미신에게 사로잡혀 살아요. 偶像にまた迷信にすがって囚われて生きています。 유대인들은 또 이 사람들도 또 맹인이에요. 実はユダヤ人たちも盲人でした。
참 하나님이 오셨는데 메시아가 오셨는데도 모르고 있어요. 本当のメシアであるイエス様が来られたのに、その方がメシアだということがわからない盲人でした。 하나님께서 유대인들에게 특별히 선택해서 성경을 알려주셨습니다. 神様は旧約聖書の時代から特別にユダヤ人を選んで聖書の御言葉を与えました。 성경을 맡겨주셨습니다. 聖書を委ねたのです。 성경의 주제는 그리스도십니다. 聖書のテーマはキリストでした。 그리스도를 보내서 구원하겠다는 キ 약속입니다. リストを使わして人類を救うという約束 근데 です。 그 주인공이 오셨는데도 몰라보고 있어요. しかしその主人公が来られたにもかかわらず全く気づかなかったわけです。 그게 유대인들의 맹인인 것입니다. つまりユダヤ人たちも盲人でした。 유대인들이 아닌 이방인들, 즉 우리들은 완전히 우상에 완전히 속아서 그 속에서 죄인으로 마귀의 종으로 사는 것이에요. ユダヤ人たちですらそうなのですから、違法人である私たちは完全に偶像にとらわれて、悪魔にとらわれて、その運命の中で生きているわけです。 또 정말 인간은 운명에 사로잡혀 산다는 것을 알려주게 하는 것입니다. また人間は運命にとらわれて生きていることがわかります。 2절에 보니까 제자들이 물어 이르되 납비여 이 사람이 맹인으로 난 것이 누구의 죄로 인함이니까 자기이니까 그의 부모이니까. 2節です。弟子たちは彼についてイエスに質問していった。先生、彼が盲目に生まれついたのは誰が罪を犯したからですか？この人ですか？その両親ですか？ 이 성경에는요 부모의 죄를 3대 4대까지 갚는다 이렇게 말씀이 있습니다. 聖書にはこういう言葉があります。その人が罪を犯すと、その罪の報いは3代4代先まで滅びると。 또 죄를 지으면 반드시 재앙이 오고 저주를 받는다는 것이 기록되어 있습니다. また罪の報酬は死であり、罪を犯したからには必ず災いが来るということも書かれています。 태어나면서 맹인으로 태어났다는 것은 분명히 그건 저주요 운명입니다. ですから彼が盲人として生まれつき盲人として生まれたというのは間違いなく呪いであり、呪いの運命の中にいるわけです。 구약 시대 보면은 문둥병 이런 병에 걸린 사람들은 분명히 저주를 받는 사람들이었습니다. そして旧約時代の場合、サラートにかかったものはそれは必ず罪による報いとしての病でした。 인간으로서 이게 온전한 삶을 살 수가 없어요. 그런 병이 걸리면. こういった重い病気になりますと、人間として十分な生活をすることができません。 문둥병에 걸린 사람은요 격리돼서 그 당시 살았습니다. 当時の場合、サラートの人たちは隔離されて生活していました。 문둥병 이 맹인은요 생활을 할 수 없어요. また盲人の場合どうでしょう。この時代何の援助も得られず、とても生活が成り立ちません。 보니까 거지로 8절에 보니까 이 거지로 살았던 것입니다. ですからこの盲人の場合はどういった生活をしていたのかというと、8節に見てみると物乞いをして何とか生活していたということがわかります。 뭐 가장 불행한 삶이에요. とても不幸な生活です。 그래서 그걸 저주받았다 운명이다 이렇게 まさに 말했습니다. 呪いの運命だと語っているわけです。 어떻게 해결할 수가 없습니다. どうすることもできません。 우리도 마찬가지입니다. 私たちもそうでした。 우리도요 정도가 다르지 다 운명이 있습니다. 私たちもそれぞれ程度に差はあれど、誰もが呪いの運命にとらわれています。 자기 나름대로 나는 참 운이 나쁜 사람이다 운명이 있다 이렇게 생각할 겁니다. また自分は本当についていない、何をしてもうまくいかない、そう考えることもあるでしょう。 이런 때문에 나는 운이 나쁘다. 自分はこれこれはもう縁起が悪い、自分はこういったことが本当についていない、 나는 이런 집에서 태어나서 참 운이 나쁘다. 自分はこんな家に生まれてこんな運命になってしまった、 이렇게 생활했기 때문에 나는 참 저주를 받을 것이다. 自分は過去にこんなことをしてしまったからいつか報いがあるはずだ、いつか罰に当たるかもしれない。 나름대로 그 운명을 알고 있어요. 誰もがうっすら自分の運命に気づいています。 그運명이 자기를 불행하게 만들 것이라 こ 알고 の運命 있습니다. が自分を不幸にしていることがわかります。 참 그런 일만 없었더라면 これさえなければ、 그런 이런 일만 없었다면 나는 행복할 수 있었을 텐데. 昔こんなことさえなければもっと自分は幸せだっただろうに。 근데 후회도 뭐 필요 없어요. しかしいくら後悔してもどうにもなりません。 그 운명이니까요. 運命ですから。 이미 지나간 이 것이기 때문에. もうすでに起こってしまったことですから。 그렇게 잡혀 살면은요 계속 불행이 옵니다. しかしこういった運命にとらわれて生きていきますと、ますます不幸が続きます。 대부분 사람들이 그렇게 살고 있어요. しかしほとんどの人たちがこういった生活をしています。 그게 원리적으로 틀린 건 아니에요. しかしこれは原理としてまさにその通りなのです。 또 통계적으로 틀린 것도 아니에요. また統計的にもそうです。 뭐 사실 그렇다는 것을 많이 알 수 있어요. この運命が事実であることはよくわかることができます。 맹인이 된 것은요 부모나 본인의 죄로 왔다는 것은 이건 사실적인 거예요. 성경에. この9章の彼が生まれつき盲人になってしまったのは先祖の偶像崇拝やまた両親の罪によるものだということは事実です。 그런데요
그것만 안다고 해서 아무 자기는 도움이 되지 않습니다. しかし自分にある問題がそういう運命によるものだと分かったところでそれが何の答えになりますか。 부모 죄 때문에 됐다. 그러면 알면 알수록 부모의 원망만親の罪のせいで 원망만 하는 것뿐이죠. 自分はこんな目に遭ってしまった。それが分かったとしてもそれでどうなるのでしょう。親に対する恨みが深くなるだけです。 내 죄 때문에 이렇게 됐다. また自分の罪の報いとしてこういうことが起こった。 많이 알수록 더 후회만 드는 것입니다. その事実が分かったとしても後悔が深まるばかりでしょう。 하나도 해결될 행복할 수가 없어요. その因果関係が分かったところで到底幸せにはなりません。 이 인생이 바뀔 수가 없어요. 人生も変わりません。 그렇게들 다 살고 있습니다. みんなしかしその中で生きています。 그런데 놀라운 이 길이 있습니다. しかし道があります。 그 길이 오늘 나와 있는 이 그리스도입니다. その道がキリストです。 정말 운명을 바꿀 수 있는 분. 私たちの運命を変えることができる方です。 어떤 죄와 어떤 저주도 해결해 주시는 분. どんな罪による呪いも解決することができる方です。 아멘. 3절에 보니까 예수께서 대답하여 이르시되 이 사람이나 그 부모의 죄로 인한 것이 아니라 그에게서 하나님이 하시는 일을 나타내고자 함이니라. 3節です。イエスは答えられた。この人が罪を犯したのでもなく良心でもありません。神の技がこの人に現れるためです。 하나님께서는요 이것 때문에 이 일을 하시려고 부르셔 보내신 겁니다. イエス様はこの働きをするために来られたのです。 아무리 운명 다 저주 다 죄 탓해도 필요 없어요. いくら運命のせいにして罪のせいにして呪いのせいにして悲しんでも意味がありません。 더 불행할 수밖에 없어요. もっと不幸になるしかありません。 더 미래가 캄캄할 수밖에 もっ 없어요. と未来が不安になるしかありません。 오직 길이 있어요. しかし道があります。 그것을 아시는 하나님. その道を知っておられる神様、 그것을 해방시키는 분. そしてこの呪いから解放する方、 그 운명의 저주에서 해방시키기 위해서 우리에게 그리스도가 오셨습니다. このどうすることもできない運命と呪いから解放するためにキリストが来られました。 아멘. 내가 이렇게 큰 문제가 있다는 것은 그리스도를 정말 더 크게 알게 하기 위한 하나님의 계획이다 이 ですか 말이죠. らもはや自分にあった大きな問題はよりキリストをはっきり分かるために神様がくださったきっかけであるわけです。 나는 예수 안 믿어도 운이 좋고 나는 아무 문제도 없고 축복받을 사람이라 이런 사람은 예수가 필요 없어요. 例えば、いや自分は特にイエス様を信じてなくても人生うまくいっているし何も問題はないしこのままで十分ですという場合、そのような人はイエス様を信じないでしょう。 진짜 눈이 어두운 사람이죠. 本当にまさしくこの人は盲人です。 자기가 누군지도 모르고 自 있어요. 分が誰なのかどういう状態かも見えていないわけですか 얼마나 ら、 저주받는지도 모르고 自 있어요. 分がどんなに呪われているかも見えていないわけですから。 근데 나는 정말 나는 운이 없는 남자, しかし 사람이야. 自分は本当に何をしてもうまくいかない。 나는 정말 불행한 사람이다. 自分は本当に不幸だ。 나는 정말 저주가 있는 사람이다. もう自分は本当に呪われている。 그렇게 아는 사람에게는 하나님의 놀라운 일이 벌어집니다. このように自覚している人には神様の驚くべき御業が起こります。 이 문제를 해결하시려고 하나님이 일부러 가신 것이에요. なぜならこの問題は神様が解決するために与えたものです。 아멘. 그 문제를 통해서 하나님의 영광을 나타내시려고. その問題を通して神様の栄光を表すためです。 나의 큰 저주, 이 운명을 통해서 하나님의 영광이 나타난다니까. 私の罪による呪いの運命を解放することによって神様の栄光が現れるわけです。 예수님께서 이 사람 죄 문제도 아니고 부모 죄도 아니 사실인데 그게 목적이 아니란 말이죠. ですからイエス様はこう言われました。この人が罪を犯したのでもなく良心でもありません。実際のところは罪の報酬として呪いと災いが来たのですが、でもこれが重要なのではない。 아무리 부모 죄 탓, 내 죄 탓 해봤자 필요가 없단 말이죠. いくら親の罪のせい、自分の罪のせいと後悔したところでどうにもならない。 하나님이 이 사람을 이걸 통해서 하나님의 영광이 나타나는 것이다. だから私が解放します。そしてその宮座によって神様が栄光を受けに 그 なります。 영광은 구원입니다. つまり救いです。 이 구원을 나타내주게 하는 것입니다. 救いを表すためだというふうにおっしゃるわけです。 그리스도만이 해결자신 キ 것입니다. リストだけが解決者だ。 아멘. 정말 그리스도만 어떤 나의 운명 저주도 해결하시는 유일한 분입니다. 私にどんな運命があってもどんな呪いがあってもキリストに解決できない運命はありません。 나는 운명이 정말 큰 운명, 나쁜 운명이다 할수록 그리스도는 엄청난 역사입니다. 自分の運命は本当に重くてどうすることもできない。そのような運命であればあるほどキリストの解放はますます輝きます。 완벽하게 운명을 바꾸신 분이에요. 完璧に運命を解決してくださった方です。 완벽하게 죄를 없애신 분이에요. 完全に罪を完璧に消してくださった方です。 로마서 8장 1절에서 2절에 ですからローマ書8章1節から2節に 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정잠이 없나니
이는 그리스도 예수 안에 있는 생명의 성령의 법이 죄와 사망의 법에서 너를 해방하였습니다. こういうわけで今はキリストイエスにあるものが罪に定められることは決してありません。なぜならキリストイエスにある命の御霊の原理が罪と死の原理からあなた方を解放したからです。 이 죄와 이 사망의 원리 그 운명에서 완전히 우리를 해방시켰어요. 罪を犯したら死が与えられるこの原理から私たちを完全に解放してくださいました。 또 이 마귀에서 오는 운명 저주, 이 하나님의 아들이 오신 것은 마귀의 일을 멸하려 하십니다. そして悪魔にとらわれている運命から解放してくださいました。神の子が現れたのは悪魔の仕業を打ち壊すためです。 이 지옥 저주 운명, 이 내가 곧 길이요 진리요 생명이 나로 함지 않고는 아버지께 올 자가 없느니라. そして地獄の運命からはどうでしょうか。私が道であり真理であり命なのです。誰でも私を通してでなければ神の身元に来ることはありません。 그리고 우리에게 그 운명 탓, 저주 탓, 늘 원망 후에 그것을 살라는 것이 아닙니다. ですから私たちがいつまでも運命のせいにして罪のせいにしてこういった呪いのせいにしていることを神様は望んでおられません。 나는 아무리 노력해도 안 되는 사람이야. もう自分はいくら頑張っても結局はうまくいかない。 내 운이 이러니까. もう自分はこういう人間だから。 나는 정말 절대 행복할 수 없는 사람이야. だからこれ以上良くなることもないしどうせ幸せにはなれない。 그렇게 사탄이 주는 이 잘못된 틀에 잡혀가지고 그렇게 사는 사람들이 너무 많습니다. このようなサタンの与える間違った考え方、間違った枠にとらわれて生きている人たちがたくさんいます。 예수 믿고 나서도 그래요. イエス様を信じた後でさえもそうです。 뭐 한국 사람들이 있는 게 어떤 사람 예수 믿는데도 네가 무슨 띠냐 나는 무슨 띠다 그 안 맞다 이렇게 생각하는 사람도 많아요. 例えばクリスチャンでも相性を考えたり何年ですか、いやじゃあ自分は何年だから相性悪いねと言って考えたりします。 우리 집안은요 뭐 집안 대대로 이렇게 했기 때문에 우리 집 나도 절대 운이 좋지 않다 이렇게 생각하는 사람 また 많아요. 自分は家系代々もういつもこういうことが起こっているからきっと自分にも同じ悪いことが起こってしまうだろう、そう考えたりもし 나는 ます。 과거에 너무 죄를 많이 짓기 때문에 나는 절대 축복받을 수 없고 행복할 수 없다 이렇게 생각하는 사람도 많아요. また自分は過去本当に悪いことをしてしまったからいつか罰に当たるはずだ、絶対幸せになれない、そう考えているかもしれません。 자기 나름대로 딱 틀을 만들었어요. 自分なりの枠を作ってその固定観念に縛られてしまうわけです。 그 틀이 전혀 엉터리는 아니에요. 이 상식도로 맞고 또 그런 것이 많이 있었습니다. でもその枠というのは間違っているわけではありません。実際にそうですし統計的にもそうですし必ずその報いはあります。 구약 성경에도 그렇게 있어요. 旧約聖書もそう言っているわけですか 근데 ら。 그 구약의 율법, 상식, 이제까지 모든 그 경험을 다 깨트린 분이 바로 그리스도십니다. しかしその旧約聖書の律法さえも罪と死の原理さえもまたこれまでの常識までも全て覆して打ち砕く方が来られたわけです。 도저히 인간에게는요, 우리에게는요 가능성이 없는 것이에요. 本来の人間には全く何の可能性もありません。 눈이 태어나면서부터 눈이 안 보이는 사람이 어떻게 운명이 바뀔 수가 生 있겠습니까? まれつき盲人の人の視力をどうやって回復しますか。 근데 그 사람을 눈을 뜨게 했습니다. しかしこの盲人の目が開かれました。 그것은 엄청난 메시지예요. これはものすごいメッセージです。 이런 저주도 거꾸로 반대로 최고의 인생으로 만드신다. このような運命や呪いさえも完全に覆して最高の人生に変えてくださる。 왜냐하면 그리스도가 빛이기 때문에. なぜならキリストが光だからです。 어둠인 운명과 저주를 완전히 끝내신다. 暗闇の運命と呪いを完全に完了してくださるからです。 아멘. 내가 세상에 있는 동안에는 세상의 빛이로다. ですからこう言われました。私が世にいる間、私は世の光です。 이게 여기에 대한 믿음이 모든 성도들이 회복되기를 바랍니다. このことに対する信仰を生徒皆さん全員が回復されることを願います。 마귀는요, 자꾸 우리를 어둠, 운명, 저주 이걸 자꾸 생각하게요. サタンはいつも私たちが呪いや運命にとらわれていつまでも闇の中にとどまっているようにします。 예수 믿어도 그거 안 바뀔 거야. イエス様を信じてもこれは変わらないだろう。 예수 믿어도 마찬가지지 않느냐. イエス様を信じたところで何も変わらないじゃないか、同じじゃないか、 그렇게 생각합니다. そう考えさせます。 이게 마귀의 전략이에요. これが悪魔の策略です。 주님은 하나님의 구원을 이루십니다. しかしイエス様は神様の救いを達成してくださいました。 완전히 운명과 저주를 완전히 해결하셨어요. 完全に私の運命と呪いを解決してくださいました。 태어나면서 눈을 볼 수 없는 그 사람을 뜨게 했습니다. 生まれつきの盲人の目を開かせました。 이것이 하나님의 역사입니다. これが神様の御業です。 아멘.
이게 사실 지금 예수를 믿었다고 해서 그러면 육신적으로 눈이 다 열리냐? 그건 아닙니다. ではイエス様を信じて現代を生きる私たちの目が身体的に全て開かれるかというとそうではありません。 예수님은 육신적인 것을 역사를 하시고 영적인 것을 알려주시고 사실적으로 우리에게 응답을 주셨습니다. イエス様は肉的な御業を通して私たちに霊的なことを教えてくださり、そして私たちの事実へと働かれます。 운명은요, 육신이 바뀌어도 운명은 바뀌지 않아요. 例えば目が見えるようになったとしてもそれだけで本当に人生が運命が変わるでしょうか。 정말 영적으로 바뀌어야 진짜 바뀌는 것입니다. 真に霊的に魂の運命が変わってこそ人生は変わります。 근데 인간은요, 영적으로만 바뀌어지면은 안 믿으니까 육신적으로도 예수님께 바뀌신 し 것입니다. かし霊的な変化だけでは目に見えて分かりませんので、イエス様は分かりやすいように肉的な身体的な変化も起こされたわけです。 육신적으로 눈을 볼 수 없고 귀도 들리지 못하고 말도 못했던 그런 헬렌 켈러라는 사람이 있었습니다. 例えば目も見えない、耳も聞こえない、もちろん話せないという三重苦を持っていたヘレン・ケラーがいます。 그 여자는요, 태어난 것이 원망이었어요. 彼女は自分が生まれたことを呪いました。 그래서 그렇지 않겠습니까? 세 가지가 장애니까요. そうじゃないでしょうか。もう3つの障害を持って非常に辛い生活をしなければなりません。 근데 빛드신 그리스도를 믿고 나서 しかし彼女は光であるイエス様を信じてか 진짜 ら 운명이 바뀌었습니다. 彼女の運命は変わりました。 자기가 불행하다고 생각하고 운명이라고 생각했던 그 헬렌 켈러 거꾸로 가장 행복한 사람, 가장 축복된 사람이 믿어졌고 많은 사람들, 불행한 사람들을 도우는 사람이 되었습니다. 自分はこういう運命のもとで生まれたんだ、自分は完全に呪われているんだ、そう思っていた彼女が完全に変わって、むしろたくさんの苦しんでいる人たちを助けて力づける人に変わりました。 이 옛날에 그 나고야도 와가지고 자기 간증을 했어요. 昔名古屋にも来て自分の証しをしたそうです。 많은 사람들에게 희망을 주었습니다. そしてたくさんの人に希望を与えました。 또 지금 호주에 있는 남자인데 릭이라고 하는 사람인데 그 사람은요, 태어나면서부터 손발이 없어요. またオーストラリアにニック・ブイジーという人がいるんですが、彼は生まれつき手足がありません。 얼마나 남자인데 얼마나 불행하겠어요. ですからどんなに人生が不幸だと感じるでしょう。 그러니까요, 몇 번 자살을 이게 시도했습니다. ですから何度も自殺をしようとしました。 근데 빛드신 그리스도를 만났어요. しかし光であるイエス様に出会いました。 그렇다고 해서 손발이 생긴 것도 아니에요. そうだからといって手足が入るわけではあり 근데 ません。 전 세계를 지금 돌아다니면서 막 복음을 전합니다. しかし彼は今全世界を飛び回りながら福音を伝えています。 많은 사람이 손발도 있고 눈도 다 있는데도 불행하고 운명이 잡혀가서 산다는 사람들이 그 간증을 듣고 막 살아납니다. 多くの人たちが目も見えているし、足もあるし、手もある、耳も聞こえているけれども不幸の中に溺れている人たちが彼らのメッセージを聞いて生かされているわけです。 우리가 잘못된 이 사단이 갖다 준 틀에 그 운명의 저주라 이게 딱 잡혀 살아요. 私たちもサタンの与える間違った枠にとらわれて生きています。 나는 눈이 없으니까. 自分は目が見えないか 나는 ら、 손이 없으니까. 自分は手がないから、 뭐 나는 뭐가 없으니까. 自分はこうだから、何々がないから、 나는 이런 일이 있었으니까. もう自分はこういうことがあったから、 이런 것들이 사건이 있었기 때문에. こういう事件があったから。 아닙니다. 違います。 그것을 통해서 하나님의 역사를 나타내는 거예요. それを通してイエス様は神様の御業を起こそうとされています。 구원이 얼마만큼 위대한 것을 완전한 것을 보여주려고 그래요. 救いがどれほど偉大で完全であるかを見せようとしておられます。 그것이 없어도 더 응답이고 더 축복인 것을 보여주게 하는 것입니다. またそういったものがなくってももっと大きな祝福と答えを与えるためのことです。 그리스도가 전부라는 것을. キリストがすべてだということを。 아멘. 우리가 그런 믿음의 사람들에게를 복음의 사람들에게를 주의 이름으로 축원합니다. そのような福音の人、信仰の人になることを願います。 우리 교회 그 가도모도 야외 집사의 부모님이 눈이 잘 안 보이는 분들이에요. 門本八重執事のご両親は目があまり見えない方々です。 그런데도요, 예수님이 믿는 이제 분들이죠. ですがイエス様を信じるクリスチャンの方々です。 5명의 자녀를 뒀습니다. 5人の兄弟がいるんですけれども、 여기 보면 이 한쪽만 눈이 안 보이는데 이분들은 두 분이 다 눈이 잘 안 보여요. このご夫婦の場合は、お母さんもそしてお父さんも目が見えません。 그래서 5명의 자녀를 뒀다니까. ですが子供たちが5人います。 근데 다 자녀들이 다 믿음을 가지고 참 엄청납니다. そして5人の子供たちがみんな信仰を持っておられます。 그다음에 12명의 손자들을 두었어요. そして12人の孫たちがいます。 내가 물어보면 12명이라고 그래요. 聞いてみたらもう孫は12人いますとおっしゃってい 12명의 まし 자녀들이 た。 보통 믿음 있는 게 아니에요. そしてこの12人のレムナントたちも本当に信仰があります。 눈이 다 있고 다 손발 있는 사람들도 이게 결혼도 잘 않고
걱정돼가지고 결혼도 않고 아기도 안 나오는데 눈도 두 분이 다 안 보이는데도 15명이 자녀를 낳아가지고 그렇게 한다니까요. 目が見えていてもいい出会いがなかったり、あるいは将来の不安でもう結婚はしない、子供も持たない、そういう人たちが多い中で、この2人は目が見えない中でもご結婚をされ、また子供がいて、そして孫たちまで祝福されています。 돈이 그렇다 물론 경제 부자도 아닙니다. だからといってすごく経済的に余裕があるわけでもありませ 눈이 안 ん。 보이기 때문에 일하는 것이 제한됐죠. やはり目が視力が弱いので仕事においてもいろんな制限がありますか 근데 ら。 그 야외 어머니 놀이꾼 분이 가와이 놀이꾼이라는 그 집사님인데 부모로부터 이게 집을 큰 좋은 집을 2채를 받았습니다. しかし、ヤイ羊のお母さん、河合生徒なんですけれども、ご両親から家を相続していらっしゃいました。 그런데 그것을요 5명이 되는 자녀들에게 나눠주지 않고 그대로 교회로 바쳤습니다. でもその家を5人もいる子供たちにまた相続させたりではなくて、そのまま教会に献身されました。 이거 다 눈이 있는 사람도 그렇게 못 참 힘들 거예요. 目がある人たちもそのようにするのは難しい決断だと思います。 돈이 많은 사람도 그렇게 참 また 힘든 経 일입니다. 済的に余裕がある人たちもこのような決断は難しいです。 그래서 지금 야마구치 현에 있는 호교회가 그 し 교회입니다. かし河合生徒の献身によって教会が立たいて、今山口県の豊富にある教会がこの家です。 예수 그리스도가 들어가면 어떤 사람도 이 운명에서 바뀌는 것은 イエス・キリストが入っていくと、どんな人でもその運命が変わります。 돈이 많이 있어도요 막 돈에 노예되어 사는 사람들이 너무 많습니다. 裕福でも逆にそのお金の奴隷になって不安になって生きている人たちがたくさんいます。 몸은 건강한데도 늘 미래에 대해서 불안해 사는 사람이 너무 많습니다. また体は健康なんですが、いつも未来が不安で精神を病む人たちがたくさんいます。 과거에 그런 잘못된 그런 경험 때문에 늘 후회하면서 늘 원망하면서 그렇게 불행한 사람도 너무 많습니다. また過去の悪い体験のせいでいつもそれに縛られて、そのせいにして傷を抱えたまま生きている人たちがたくさんいます。 뭐 집안 탓하고 이게 사람 탓하고 사는 사람 너무 많아요. 家のせいにしたり、誰かのせいにして生きている人たちがたくさんいます。 그게 사탄이 준 흑암입니다. でもそれはサタンの与える暗闇の枠です。 그걸 왜 하나님 허락하셨어요? どうしてこういう問題を神様は許されたのでしょう 누구 か。 탓하는 것이 아니에요. 誰かのせいにするためではありません。 그걸 통해서 그리스도의 능력을 체험하는 거예요. このトラブルを通してキリストの力を体験させるためです。 그런 운명이 클수록 더 그리스도의 구원은 어마어마한 것입니다. そのような運命が大きいほどキリストの救いはそれを超えてさらに偉大であることを示すためです。 그리스도의 그 구원이 완벽한 것을 キリ 나타내는 ストの 것입니다. 救いはどんな大きな問題も解決する完璧なものであることを示すためです。 어떤 저주도 어떤 운명도 완전히 깨뜨리신 그리스도. どんな呪いもどんな運命も完全に打ち壊したキリスト。 모든 문제 해결자입니다. すべての問題の解決者です。 그게 복음이요. 그걸 누리는 것이 これ 신앙생활입니다. が福音であり、この救いを味わうのが信仰生活です。 예, 그러면 이제 우리는 그 구원을 받은 우리는 축복의 사명이 있습니다. ですからすでにこの救いを受けた私たちには祝福の使命があります。 이 눈을 뜨게 한 방법이 어떻게 했냐면 9절 7절에 보니까 이르시되 실로암 못에 가서 시쳐라 하시니 실로암은 번역하면 보냄을 받았다는 뜻이라. 이에 가서 씻고 맑은 눈으로 왔더라. 9章7節見てください。行ってシロアム、訳して言えば使わされたものの池で洗いなさい。そこで彼は行って洗った。すると見えるようになって帰っていった。 실로암이라는 것은 보냄을 받았다는 뜻입니다. シロアムというのは使わされたものという意味です。 예수님께서 그 실로암에 가서 눈을 씻으라고 했어요. イエス様がこのシロアムの池で洗いなさいと言いました。 그 실로암에 있다는 것은 보냄을 받은 자라는 뜻이죠. 使わされたものという意味です。 예수님께서 하나님 아버지로부터 이 땅에 보냄을 받고 오셨습니다. イエス様ご自身も父なる神様に使わされてこの世に来られました。 왜 오셨어요? どうし 빛을 て使わさ 비추려고. れましたか？光を放つためで 이 す。 창세기 3장 아담과 하와가 죄를 짓고 나서부터 모든 인간은 이 죄의 운명, 사단의 운명, 모든 지옥의 운명에 잡혀 있습니다. 創世記3章でアダムとエバが罪を犯した時から全人類はサタンにとらわれて罪と呪いの運命の中にいます。 아무리 과학이 발전하고 의학이 발전하고 세상이 바뀌어도요, 그 운명은 바뀌지 않습니다. いくら科学や医学や文明が発達してもこれらの問題は解決できません。 그 운명은요 절대 해결할 수 없어요. この運命は決して解決できません。 그래서 그리스도가 오셨어요. だからキリストが使わされました。 사탄을 깨뜨리시고 죄를 없애고 하나님 만나는 길 모든 운명을 바뀌었어요. サタンに勝利し罪を許し神様から離れた運命を完全に解決するために使わされました。 모든 저주를 해결했어요. すべての呪いを解決しました。 그 빛을 비추시고 주님은 십자가에 죽으시고
부활하셨습니다. 十字架につけられて死に復活してこの光を放ってくださいました。 그리고 하나님의 본래 있던 예수님 본래 있던 천국으로 올라가셨습니다. そしてイエス様は天に昇られ、本来いらした天の御座におられます。 그러면 빛이 사라지고 세상은 다시 어두울 수밖에 없습니다. そうなってしまいますと、光であるイエス様がまた天に帰ってしまわれますと、この世の中はもう一度暗闇の中に暗くなってしまうしかありません。 이 빛을 계속 비추기 위해서 そこでこの光を放ち続けるために、 이 빛을 경험한 빛을 받은 우리들이 그 빛의 역할을 하도록 하신 것입니다. 光を体験して光を与えられた私たちが、今度は私たちが光を放つようにされるわけです。 그 일을 하도록 능력을 주셨어요. この働きができるように力もくださいました。 주님께서 하늘에 올라가셔서 우리에게 성령을 イエス 보내주셨습니다. 様は天の御座に昇られてから私たちに聖霊を与えてくださいました。 교회는 성령에 의해서 시작됐습니다. ですから教会は聖霊の働きによって始まっています。 교회는 하나님이 주님이 이 세상을 보내신 것입니다. 教会はイエス様がこの世に対して使わすものであります。 우리는 교회예요. 私たちは教会で 이 す。 건물이 교회가 아니라 성도들이 교회란 こ 말이죠. の建物がではなくて、 Yes. 生徒私たち一人一人が教会です。 세상에 빛을 비추라고. 世に光を放つために使わされたものです。 내 안에 그리스도가 빛으로 오셔서 내 운명을 바꿨다는 것을 체험한 사람들은 빛을 비추는 것입니다. 私の中に光であるキリストがおられて、私の運命は変わられた、変えられた、このことを体験した人たちが今度は光を放つわけです。 나는 예수님이 믿어도 운명이 바뀌지 않았다 사람은요 계속 그 속에 잡힌 것입니다. いや、私はイエス様を信じているけど、まだまだ自分の運命は変わっていない。そう思う人はまだ古い枠にとらわれています。 어떤 나쁜 운명도 어떤 나쁜 저주도 그리스도로 인해서 완전히 끝났습니다. どんな運命もどんな呪いもキリストによって完全に終わりました。 믿음의 체험이 와요. 信じるときに体験できます。 확신 가지면 체험이 와요. 確信を持つときに体験できます。 그 주님을 나의 주인으로 모시면 체험이 옵니다. このイエス様を自分の主として迎えるときに体験しま 근데 す。 그걸로 끝나는 것이 아니에요. しかし体験で終わるのではありません。 그 운명에 잡혔던 이유는 그런 그리스도를 체험하라는 것이고, 두 번째는 그런 사람들이 너무 많기 때문에 그런 사람한테 빛을 비추라는 것입니다. 私たちにこのような運命が変えられたのは、まず私たちが体験するためであり、その後はまだ私たちの周りにいるたくさんの囚われている人たちを解放するためです。 내 운명을 잡혔던 내가 가지고 있던 운명은 다른 사람도 가지고 있다 이 말이죠. 今私が囚われていた運命は他の人たちも同じように囚われているものです。 그걸 빛을 비춰서 풀어주는 것입니다. ですから今度は彼らに光を放ってその呪いと運命から解放してあげるわけです。 베드로전서 2장 9절에 그러나 너희는 택하신 족속이요 왕 같은 제사장들이요 거룩한 나라요 그의 소유가 된 백성이니 이는 너희를 어두운 데서 불러내어 그의 귀한 빛에 들어가게 하신 이의 아름다운 덕을 선포하게 하려 하심이라. ですから第一ペテロ2章9節、しかしあなた方は選ばれた種族、王である祭司、聖なる国民、神の所有とされた民です。それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい御業をあなた方が述べ伝えるためなのです。 어두운 곳, 어두운 운명에서 저주에서 불러냈단 말 우리를. 闇の中から、つまり運命と呪いから私たちを招いてくださいました。 귀한 빛, 그 빛에 완전히 축복으로 바뀌었어요. どこに招かれましたか？驚くべき光です。完全な祝福に完全に移されました。 완전히 축복받은 하나님의 자녀로 우리를 바꾸셨어요. 完璧に祝福された神様の子供へと私たちを変えてくださいました。 복의 근원으로 바꾸셨어요. 祝福の源に変えてください 하나님 まし 자녀의 た。 신분과 권세를 주셨습니다. 神様の子供の身分と権威をくださいました。 그걸 선전하라는 것이죠. これを述べ伝えるためです。 그걸 바꿔주게 하신 그리스도를 비추라. この運命を変えてくださったキリストを述べ伝えるためです。 아멘. 요한복음 20장 21절에 ですからヨハネ20章21節に 예수께서 또 이르시되 너희에게 평강이 있을지어다 아버지께서 나를 보내신 것 같이 나도 너희를 보내노라. イエスはもう一度彼らに言われた。平安があなた方にあるように、父が私を使わしたように私もあなた方を使わします。 우리는요 그리스도께 의해서 보냄을 받은 사람입니다. 私たちはキリストによって使わされたものです。 그 실로함이란 뜻이에요. シュラームです。 실로함이라는 연못 이름이 보내심을 받은 자. シュラームとは使わされたもの。 사도들을 보냄을 받았다는 뜻입니다. よく使徒と言いますが、使徒も使わされたものという意味です。 근데 그것 때문에 사람들이 착각을 합니다. しかしこの名称のせいでよく人々が勘違いしがちです。 전도는 목사님이나 사도나 이런 사람들만 하는 걸로 생각을 해요. 伝道は使徒、つまり牧師だけがすることだと考えます。 성도도 사도예요. しかし生徒も使徒です。 모든 성도들이 빛을 비추는 사람입니다. すべての生徒たちがシュラームであり、光を放つ者たちです。 모든 사람들이 빛을 비춰야 그게 교회다운 교회는 되는 なぜな 것입니다. らすべての人が光を放ってこそ何よりも明るく輝く教会らしい教会になるでしょう。 지금까지 2000년 동안의 기독교 역사는
일부만 빛을 비췄어요. これまでの2000年間の教会の歴史は一部の人たちだけが光を放っていま 중세 し 때는 た。 완전히 빛이 없어가지고 어둠의 시대였어요. そして中世時代の場合は誰も光を放たない完全に暗黒時代でした。 지금 모든 성도들이 빛이고 모든 사람들이 빛을 비춘다는 것을 알 때부터요, 이 성도들이 복을 받기 し 시작합니다. かし全ての者たちが使わされたものであり、全ての者たちが光を放つときに本当に教会らしい教会へと変わります。 이사야서는 그걸 예언했습니다. ですからイザヤはこのことを予言しました。 이사야 60장에 일어나라 빛을 발하라 이는 내 빛이 이르렀고 여호와의 영광이 내 위에 임하였습니다. イザヤ60章1節、起きよ光を放て、あなたの光が来て主の栄光があなたの上に輝いているからだ。 보라 어둠이 땅을 덮을 것이며 캄캄함이 만민을 가리려니와 오직 여호와께서 내 위에 임하실 것이며 그의 영광이 내 위에 나타나리니 나라들은 내 빛으로 왕들은 비추는 내 광명으로 나오리라. 見よ、闇が地を覆い、暗闇が諸国の民を覆っている。しかしあなたの上には主が輝き、その栄光があなたの上に現れる。国々はあなたの光のうちに歩み、王たちはあなたの輝きに照らされて歩む。 내가 빛이가 됐어요. 私たちが光になりました。 원래는 어둠이었는데 하나님이 그리스도가 들어오시면 내가 빛이 됐다니까. もともとは私たちも闇に覆われていたんですが、キリストが私たちのうちに入られることによって私たちも光になりました。 이래서 일어나기만 하면 됩니다. だから起きるだけでいいのです。 모든 사람들이 어둠에 있습니다. 今すべての人たちが闇に覆われていま 그래서 す。 빛이 필요합니다. だから光が必要です。 이사야서는 그걸 말하는 イ 것입니다. ザヤはこのことを語っているわけです。 모든 하나님의 자녀들은 교회는 빛이다. 神様の子供たちは誰もが光である。 그러면 그 빛을 보고 나라들마다 왕들이 그 빛을 보고 온단 말이죠. すると国々が、王たちがこの輝きに照らされて歩んでいきます。 그 자녀들이 빛을 보고 바로 돌아오는 것입니다. そして息子や娘たちが抱かれて帰ってきます。 그리고 5절에 이하 보면 어마어마한 경제가 회복되고 모든 것이 회복된다. そして5節、経済もあらゆる祝福も回復されます。 산업하는 사람들이 이 복음 빛을 비추기 위해서 사업한다. 이건 역사에 일어납니다. ですから事業家の方々がこの光を放つためにビジネスをするとものすごい祝福が与えられます。 3부 예배는 여러 국적을 가진 분들이 예배를 드리고 있습니다. また3部礼拝ではいろんな国籍の人たちが一緒に礼拝をしています。 요즘 이제 하나님의 은혜로 필리핀 국적을 가진 분들도 오시고 이게 우리 이제 한국 사람들 한국 국적을 가지고 있습니다. 日本の方々、韓国の方々、そして近頃では神様の恵みでフィリピンの方々もたくさん来て一緒に礼拝をしています。 나는 필리핀 사람인데 일본에 왔기 때문에 어려운 점이 많다. 어려울 것이다. 이렇게 생각하는 사람도 있어요. でもフィリピンの方々の中で自分はフィリピン人なのに日本で仕事をしている。だからいろんな問題があってとても大変だ。そう感じていらっしゃるかもしれ 한국 ません。 사람인데 한국에서 살지 않고 일본에서 살기 때문에 나는 어려움이 많다. また韓国の方の中で自分は日本でもう外国人として生きている。いろんなそのせいで問題や制限がある。大変だ。そう思われている方もいるでしょ 지금은 う。 많이 없지만 나는 예를 들어서 지금 오버스테이하고 있다. また今はあまりいないんですが、もうオーバーステイをしてしまっていつも不安だ。 그래서 나는 문제가 올지도 모른다. いつ問題が起こるかわからない。 그렇게 자기 나름대로 이 어둠 생각에 운명이 잡혀 있어요. そのように自分の暗闇の運命の中にとらわれているかもしれません。 그게 아닙니다. でも違います。 그리스도는 완전히 해결자십니다. キリストは完全に解決者です。 그리스도를 체험하는 것이에요. キリストを体験してください。 그런 조건이 정말 안 되는데도 그리스도를 체험한다니까. こういう悪条件があるしかないんですが、悪い条件になるしかないんです 그걸 が、 불안하게 생각하지만 일어나서 빛을 そこに 비추세요. キリストが働かれます。そこ 내가 여기에 で不安になるのではなくて、起きて光を放ってくだ 내가 さ 여기 い。 온 것은 빛을 비추시러 왔다. 私にある問題は光を放つためにある。 빛을 비추려고 내가 온 것이다. 光を放つために私はいる。 왕들이 살아납니다. 私たちによってすると王たちが生かされます。 정말 모든 렘넌트들이 일어납니다. レムナントたちが立ち上がります。 그러면 구원받은 사람들이 그 문제 해결받은 사람들이 도와주는 협력하는 사람이 됩니다. すると私たちによって光が照らされて救われた人たちが私たちを助けて協力する人になるわけ 그 です。 이사야서 5장에서부터 60장 5절에부터 나오는 메시지예요. それがイザヤ書60章5節から書いてある内容です。 또 18절부터는 다시는 광폭한 일이 다시는 불행한 일이 두 번 다시 없을 것이다. ですから18節にはあなたの領土のうちの破壊と破滅はもう聞かれない。 다시는 슬픈 날이 없을 것이다. そしてあなたの嘆き悲しむ日が終わるからである。 또 22절에 보면 그 작은 자가 아무리 작은 자라도 천명을 이루겠고 그 약한 자가 강국을 이룰 것이다. そして22節、最も小さいものでも士族となり、最も弱いものでも強国となる。 나는 일본에 와서 사니까 안 된다.
自分は日本で外国人として悪い条件の中で生きてるからどうせうまくいかない 아이들 중에 그런 생각하는 사람 많아요. そのように考えている人たちがたくさ 뭐 んいます 이지매를 막 당하고 그러면 그런 생각을 할 수 また 있어요. 子供たちの中ではもう自分はいじめられてどこに行ってもうまくいかないそう思うかもしれません 그게 마귀의 생각입니다. それは悪魔の考える枠です 나는 그렇기 때문에 그리스도가 있다. しかし 그러나 나는 그리스도가 있다. 私にはキリストがある 나에게는 그리스도가 계시다. だから私にはキリストがいる 진짜 모든 운명을 바꾸신 분. すべての運命を変える方だ 나를 여기 온 것은 그 빛을 비추게 하는 것이다. 私が今ここにいてこういう条件であるのは光を放つためだ 요셉이 그렇게 생각했단 ヨ 말이에요. セフがそう考えました 나중에 총리가 되었습니다. そうしたら逆に総理になったでしょう 그 애굽 왕 바로도 요셉 앞에 예? 정말 도움을 청했단 말이에요. エジプトの王であるファラオでさえもヨセフのためには助けを求めたわけです 요셉의 도움을 받지 않으면 안 되게 彼は 됐습니다. ヨセフによって助けられなければならない人でした 우리에게 정말 빛을 비추는 정말 빛이 우리에게 얼마만큼 필요하고 또 빛을 체험한 우리는 빛을 비추는 사람이 되기를 주님께서는 계획하셨습니다. 今私たちの光がどんなに求められているか光に照らされた私たちは今度は光を照らすものになるそのことを神様は願っていらっしゃいます 아멘. 예. 237개국가를 금년에 세계 선교 대회 테마가 237국가의 빛이 되라 이런 테마입니다. 来月2月に行われます世界宣教大会のテーマが237カ国に光を照らせというものです 우리가 빛이기 때문에 빛이 되는 것입니다. 세계. 私たちが光ですから世界に光を照らすこともできるわけです 내가 가든지 아니면 보내든지 自分が行くかあるいは送るか 예, 그런 축복이 우리에게 시작됐습니다. このような祝福がもう私たちに始まっています 결론을 말합니다. 結論です 우리가 잘못된 그 생각 각인으로 이 운명 저주 이 속에 딱 그런 생각에 잡혀 살 수가 있습니다. これまでの間違った考え方や枠自分の運命はこうだからこういう呪いの運命だからということでとらわれてしまっていたかもしれません 오늘 내 운명이다 저주다 이런 불행이다 생각을 완전히 그리스도로 인해서 완전히 끝내시길 주님을 축원합니다. しかしこれまでこれが自分の運命だこれが自分の呪いだそう考えていた枠は今日完全に壊すことを願います 그걸 통해서 하나님은요 빛을 비추게 한 것입니다. むしろ私たちにあるこういう問題を通して神様は光を照らしてくだ 그게 さいます 축복입니다. これが祝福です 그것이 있기 때문에 내가 더 축복이 됐다니까요. その問題によって逆に自分が祝福に変わるわけです 그게 없었더라면요 눈에 보이지 않은 사람이 그 맹인이 눈이 예를 들어서 맹인이 아니더라면 증인이 될 수가 없었어요. 例えばこの生まれつきの盲人がもともと盲人でなかったらイエス様に出会うこともなかったでしょうし彼が証人になることもありませんでし 가장 た 그리스도를 체험했어요. しかし彼は盲人だからこそ一番キリストを体験できた 그리고 わけです 가장 많이 전도한 사람 중에 한 そして 사람이었어요. 一番たくさん伝道した人のうちの一人です 우리가 그런 사람이 되기를 하나님 원하십니다. 私たちもそうなることを神様は願っていらっしゃいます 정말 애틀을 다 깨뜨리고 정말 새로운 틀 오직 그리스도의 복음을 전하는 사람으로 우리를 하나님 바꾸기를 원하십니다. 古い枠を完全に壊して新しい枠を備えて伝道者になることを神様は願っていらっしゃいます 그리스도의 빛을 비추는 증인들이기를 주의 이름으로 축원합니다. キリストの光を放つ光である皆さんになることを願います 아멘. 기도하겠습니다. お祈りします 하나님 감사합니다. 神様感謝します 우리를 모든 운명 저주에서 완전히 해방시켜 주신 주님을 찬양합니다. 私たちをあらゆる運命と呪いから完全に解放してくださった主を褒めたたえます 완전히 우리를 그 속에서 건져 주셔서 私たちを闇の中から救い出して 우리의 빛을 비추도록 今度は光を放つように 그런 사람들에게 빛을 비춰서 건져낼 수 있도록 まだ暗闇に覆われている人たちに光を放って救い出すことができるよ 오늘 うに 말씀을 주신 걸 今 감사합니다. 日御言葉をくださったことを感謝いたします 성령의 충만함을 주옵소서. 聖霊で満たしてください 그리스도의 증인 되도록 빛을 キリスト 비추도록 の 역사해 証 주옵소서. 人になって光を放つように力をください 운명 이 저주 모든 상처를 깨끗하게 말끔하게 씻어 주시고 これまで囚われていた枠である運命や呪いや傷すべて主が洗い清めてください 새롭게 출발하도록 新しく始められるように 역사하여 주옵소서. 主が働いてください 예수 그리스도 이름으로 イエス 기도드렸습니다. キリストのお名前でお祈りします 아멘.